ธุ สาธุ สาธุ เอ้า มื้อนี้ช่องต้นเงินต้นทองก็ได้พามาหาที่สักการะมาแล้ว หาที่เป็นเปิดทรัพย์ เปิดโชค เปิดลาภ มาอธิษฐาน ทุกๆ คนได้มาชมมาเห็นพญานาคคู่เนาะ ที่สถานที่ตรงนี้ ก็ได้สร้างพญานาคเขียวสีนี่เนาะ นี่ก็ศาลพ่อปู่ฤาษีเนาะ เดี๋ยวจะได้พาไปชมศาลพ่อปู่ฤาษีอยู่ตรงนี้ ในสถานที่ บางคนก็จะเคยได้มาแล้วเนาะ บางคนก็บ่เคยได้มา เอาเบิ่ง ให้ชม ใช้วิจารณญาณในการรับชมรับเบิ่ง หาพ้อโชคพ้อลาภก็เบิ่งเอาเด้อ อยู่ตรงนี้ ศาลอันนี้ก็เป็นปู่ดำ ปู่องค์ดำ นี่อย่างนี้ ได้เขียนไว้นี่ เบิ่ง ทมิฬนาคราช องค์ดำ นี่ก็ได้สร้าง เห็นศาล อันนี้ก็ศาลที่ใกล้ๆ กัน ที่เพิ่นได้เฮ็ดได้สร้างไว้เนาะ พระเจ้าได้มาทำมาสร้างอันนี้ก็ นี่ก็เป็นธิดานาคีสีดาจันทร์เนาะ ย่าสีดา ตัวนี้ก็เป็นศาลของ เนาะ อยู่ข้างในเนาะ มาเดินเอา ตรงนี้ก็ชม ผู้ใดอยากเห็นได้เห็น ผู้ใดได้มาก็ได้เห็น ผู้ใดบ่ได้มาก็บ่เห็น สถานที่ที่นี่ คันอยากมาก็มา ก่อนจะไปคำชะโนดเนาะ อยู่บ้านคำสีดาเนาะ พ่อปู่ศรีสุทโธนาคราชได้สร้างไว้เนาะ สถานที่กราบไหว้บูชาขอพรของมวลมนุษย์เนาะ อันนี้ก็เลยมาสร้างเป็นรูปยืนรูปเหมือนของปู่ศรีสุทโธนาคราชเนาะ เราก็ได้ทำไว้ นี่ไง มันได้สร้างเป็นคาถาปู่ศรีสุทโธ ท่องนะโมสามจบ กายะ วาจา จิตตัง วันทา นาคาธิบดีศรีสุทโธ วิสุทธิเทวา ปูเชมิ ได้ท่อง แคปเด้อ ใครอยากได้ แคปไปสวด อันนี้ก็เป็นย่าตะเคียนเนาะ นั่งคู่กัน ตัด เอา มึงดู โชคเปิดลาภเปิดชัย ผู้ที่ติดตาม ดู ย่าตะเคียนทั้งสอง ผู้ที่เนาะ สาธุ สาธุ ดูไป ให้มาชม บางนี้ก็ไม้ตะเคียนเนาะ ไม้ตะเคียน ไม้ตะเคียน ที่ได้มัดไว้ เดี๋ยวขึ้นมาให้คนขอพร ขอโชค ขอลาภนำตะเคียน สองนางนั่นแหละ สองนางที่นั่งอยู่ข้างใน อันนี้ก็คือเป็นไม้ ไม้ตะเคียนเนาะ ไม้ตะเคียน ตรงข้างล่างนั่นก็บ่อปลาเนาะ สมัยก่อน ที่พูดถึงเรื่องบ่อปลาบ่อนี้เนาะ ให้ฟัง สมัยก่อนตั้งแต่ 30 กว่าปีที่แล้วเนาะ หลวงปู่ก็ได้มาหาปลาอยู่นี่แหละ หนองนี่แหละ สมัยเป็นโยมเนาะ มาหว่านแหหาปลาอยู่สระนี่แหละ เพราะว่าบ้านมาอยู่ก็อยู่ห่างไปบ่ไกล อยู่บ้านบุญมีเนาะ เมื่อก่อนมาอยู่บ้านบุญมี ก็ได้มาหาปลาอยู่ในหนองนี่ ตัวนี้ก็เป็นบ่อปลา เขาเจ้าเลี้ยง กับปลาตรงนั้นก็หลาย มาคลอกินปลานำคนเนาะนี่ อ๋อ มาหาคนมาไหว้ ก็ได้เอาอาหารมาให้ เขาก็มารอกินเนาะ เอา คลิปนี้ขอจบไปเพียงเท่านี้ก่อนเนาะ ค่อยว่า สาธุ สาธุ สาธุ